জমিদার। নয়া পয়সা অইছে। এক জোড়া নিরঙ্গ অইলেও গাউ গাউ করে। আরে বাবা, নয়া পয়সা লইলে অলা অয়। কিতা গো? এই যে বুড়া, অনো উবা। কিয়া উবা? এরে হুনো, মাইরা বইন, আমার সময় নাই, আমি যাইগি। কিতারে কটাই? সময় চিনলে কুনদিন? চাকরি তামানির বাচ্চা কি? এরে হুনো, সময়রে খুব মূল্যায়ন করি। কিতা বে, হাছানি, চাকরি কুনদিন তনি ধরলে? প্রায় 5 মাস ধরি জমিদারের অফিসে কাজ করিতেছি। তোর কুন বেয়াক্কেলে তোরে চাকরি দিলো? নে, আমারে কিতা অশিক্ষিত মনো নি? এরে হুন, পাকিস্তান আমলো টু পাস। হাছানি, তাইলে আমার দুইটা প্রশ্নর উত্তর দে। হাছানি, তে ক কিতা কইতে? আমার সময় কিন্তু খুব কম। মানুষর রক্তর গ্রুপ ভিন্ন অয় কেনে? ও মাইলে নেউরি, অউ প্রশ্ন নি, একবারে সুজা। তে ক, কইতে পারলে লাভ আছে, না অইলে তোর লস। এরে হুন, মানুষর রক্তর গ্রুপ বিভিন্ন অওয়ার কারণ অইলো জানি, এই যে মশায় খায়, বিভিন্ন স্বাদ পাওয়ার লাগি। উত্তর সঠিক। আচ্ছা, উত্তর যদি সঠিক অয়, এখন আমার লাভ কিতা, অখানতা কইলে আমি যাইগি, আমার সময় কম। তুই আমারে বিয়া করতে অইবো, তেউ তোর লাভ অইবো, নাতে তোর লস অইবো। ও হুনো চাই, ও লাগি গেছে বেতরামি মাতো। এই, তোরে ই বয়সো বিয়া করি আমি কুন মজাটা পাইমু ক চাই তুই? আর ই শরীরো লাভ কই পাইতাম? কেনে, আমার বুড়া লাগে নি? তোর তনি জোয়ান লাগের আমারে। হাছানি, বিশ্বর মাঝে 2 নম্বর অইলো পার্লার, আর হিনো হামাইলে তো তোরে চান কপালি লাগবো। পার্লার কিতা, এক জেরা ক্রিমও লাগাই না, দেখ কিলা চকচকি করে। ও, দেখিয়ার তো, খুব চকচকা। কুত্তায় যদি দেখে, চউখ ফিরাইতো নায়, আর মানষে একবারও চাইতো নায় গো বইন। ইখান হাছা, তুই ছাড়া ই গাঁও কেউ চাইতে পারে না ডরাইয়া। ও, অখান নি। ও, চাইয়া দেখ তো, শিখাই আমি। নিজর জাগা বেচলাম শান্তির লাগি, অইলে শান্তি পাইলাম না, বিড়ম্বনার মাঝে পড়ি গেছি। হামজাদ ভাইরে ডাক দেও চাই। ও মামা, মমতাজ চাচা আইছইন। হ্যাঁ? সালাম আলাইকুম ভাই। ওয়ালাইকুম সালাম। আইছো নি? ভাই, আইছি ভাই, কিতার লাগি আনাইছইন? কিতার লাগি আনাইছি জানো না নি? আমার জমিন কুনদিন দিতা রেজিস্ট্রারি কইরা? ভাই রে বা, অউ মাতু মাতলাম, জাগার কাগজ রই গেছে জমিদার সাবর গেছে, বুঝছইন নি? অউ তাইন দিলাইলেউ না নি, আমি আপনারে রেজিস্ট্রারি করিয়া দিলাইমু। ও, জমিদার সাব, জমিদার সাব কইতে কইতে তো আমার মরি যাইবাগি। তো মরি গেলে কি আমার জাগার কিতা অইবো? ইলা কইও না আমজাদ ভাই, তান গেছে আমি বারবার যাইরাম, আমার দলিল তাইন আমারে দিতা, অইলে তাইন আমারে পাত্তাও দিরা না। এরে হুনো, তুমি জমিদার সাবর গেছ থাকি কিলা দলিল আনবা, ইটা আমি জানি না। আমার জাগা দুই এক দিনর ভিতরে রেজিস্ট্রারি করিয়া দেওয়া লাগবো। আপনার দলিল তান গেছে কেনে? বিপদো পড়ছিলাম রে বাবা, বুঝছো নি? অউ আমার দলিল দিয়া তান গেছ থাকি তুরা টেকা আনছিলাম। অখন আটকাইয়া রাখিলছইন, আইজ দিরা, কাইল দিরা কইয়া না নি, অউ লেমতির মাঝে আমারে ফালাইছইন, আর আমি ঘাটে ঘাটে বেইজ্জত অইরাম। এক মুরুখ কয়বার জব করতায়? আমার গেছ থাকি টেকা নিয়া ওই জমিন কিতা আবার জমিদারর গেছে বেচিলিছো নি? না ভাই, আমি 20,000-এ জাগা বেচমু কিলা? আমি তান গেছে না নি, অউ আমার জাগার দলিল দিয়া আমি 20,000টা টেকা আনছিলাম, আমি এক বিপদো পড়ছি। খরচ আনছি, অখন অউ দলিল লইয়া বেড়া লাগছে। ই আইছো ভালা কথা। আমার লগে লগে বেইমানি লাগাই দিলা, আজকে দিমু, কালকে দিমু কইয়া, জমিদারে দিরা না দলিল। ইটা জানি কিতা কথা, ইটা অইন্য আমার লাভ কিতা? ও আমজাদ ভাই, অউ তাইন আমারে আইজ কাইল, আইজ কাইল কইয়া, অউ তুমার লগে আমি ইটা বেইমানি মাতার লাগি। তুই তো এনে মানুষ হলো মিয়া। তার গেছ থাকি মনে অয়, তার গেছ থাকি টেকা আনিয়া দিলাইলে দলিল বন্ধ। ইটা তুমরার এক দোষ। জমিদার সাবে কিতা বেড়া কররা না কিতা? হুনলে নায় নি বেটা কিতা মাতরাম? তান দলিল আটকাই দিছইন জমিদার সাবে। ও আমজাদ ভাই, তে আমারে আরো এখান সপ্তাহ সময় দেও, আমি মানুষ দুই একজন লইয়া গিয়া জমিদার সাবর গেছ থাকি দলিল আইনা আপনারে রেজিস্ট্রারি করিয়া দিলাইরাম। বাবা, ইতা ছয় আমি আর বুঝি না। তুমি অতি সত্বর আমার জাগা রেজিস্ট্রারি করি দেওয়ার ব্যবস্থা করো। আমি টেকা দিয়া আনছি তুমারে 1 লাখ। বুঝছি তো ভাই, আমি যে বিপদর লাগি জাগা আপনার গেছে বেচলাম, অখন ই 1 লাখ টেকায় তো আমার অর না, আপনারে বাকি রেজিস্ট্রারি করিয়া দিয়া আমার বাকি টেকা নিয়া আমি বিপদ থাকি উদ্ধার অইতাম। ওই চাচা, দেখো কুনু রকম নি সমাধান করতে পারো। ওরে বাবা, আমি তো সমাধান করার লাগি আইছি। আমজাদ ভাই, আমারে এখান সপ্তাহ সময় দেও রে বাবা ভাই। এরে হুনো, এক সপ্তাহ সময় দিতাম পারতাম নায়, 2 দিনর সময় দিলাম। 2 দিনর ভিতরে তুমি আমার জাগা রেজিস্ট্রি করিয়া দিবায়। আমি জাগা লইয়া ঠেকছি নি, ফাঁক করছি নি আমি? আচ্ছা রে বাবা। এবার ডাক। আমার সে কথা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দেখো চাইন বা সোনা, যেগিয়ে জীবনে তার টাইম ঠিক রাখতে পারলো না, ইগিয়ে তার জীবনে কিতা উন্নতি করতে পারবো আমি তো চিন্তা করি পাই না। অখনো তার আওয়ার সময় অইলো নি, হ্যাঁ? কিতা? ওরা ফেকতে করবে, কিতা বিষয়? এই ভাবির লগে কুনু সমস্যা অইছে নি? আমার মাথা অইছে। কইছলাম নি তুমারে এখানো বারইয়া যাইতাম, এছাড়া জলদি আইও। অউ নি তুমার আওয়ার সময় অইলো। এই রোখা, রোখা, দুষিও না আমারে। ঠিক টাইম মতো আমি বারইয়া আইছি। রাস্তাত কুত্তা বিলাই আমারে মেরিলছে। ইতা যে কইতাম, মিজাজ এমন খারাপ অইছে। ওই, ওই, আমার মিজাজ খারাপ তুমি জানলায় কিলা? তোমার নায় মিয়া, আমার মিজাজ খারাপ করি ফালাই দিছো। ও তোমার নি? রক্তর গ্রুপ কিতা? কাটল না লেচু? রক্তর গ্রুপ দি কিতা করতায়? মিজাজ আমার লাখান গরম। আমার রক্তর গ্রুপ অইলো কাটল, গরম। ও হুনো বেআখলি মাত। রক্তর গ্রুপ আবার কাটল আছে নি? আমার রক্তর গ্রুপ অইলো বি পজিটিভ। ও, এর দায় তোমার মাথা ঠান্ডা অই যায় সকাল। তোমার রক্তর গ্রুপ মনে অয় লেচু পজিটিভ। এরে হুনো, বিরিঙ্গির মাত না। হেদিন কিতা কইছলাম মনো আছে নি? কিতা কইছলায়? মনো রইছে না। মনো থাকবো কিলা? তুমি ই জগতো থাকো নি? এরে হুনো, এখান কথা কই। আমার লগে যেনো যাইবায়, বুঝছো নি, লগে থাকবায়, কিন্তু কুনু মাতো বাউ আত হারাইবায় না, কথাখান খুব ভালা করি মনো রাখিও। এরে, অন্যায় মাত হুনিয়া সহ্য করতাম পারি না, এর লাগি বাউ আত হামাই যায়। এরে হুনো, তুমি আমার লগর চামচা, তুমি ন্যায় অন্যায় তুকানি যাইও না কইয়া দিলাম। ওই, ফোন ছোট, বেশি বড় না, নাইলে। নাইলে? নাইলে কিতা? না কইরাম, তুমি যেতা জুলুম অত্যাচার কররায় নানি, ইতা সব ন্যায়? ওলা মাতিও না, না, ন্যায় জিনিসও মাততায়। মাতরাম হকল দিনু। না মাতলে একটা মাটিত পড়লো না নি। কিতা বুঝাইতায় চাইরায় মিয়া ইখান কইয়া? না কইরাম যে কুনু মাতো মাতিয়া যদি ফেচ খাও, আমি তো তোমারে বাঁচাইয়ার নি। তুমি মাততায় কিতা? আমি একজন জমিদার, আমার উপরে কিতা কেউ মাতরা আছে নি? না, না, কুন হালায় মাততো? বেইমানর ফান্দো পড়িয়া মরতো নি। কিতা, কিতা, কিতা? বেইমান কারে কইলায় তুমি? না, কথার কথা কইলাম। আচ্ছা, আটো। আব্বা, হ্যাঁ? আমার কিছু টেকা লাগবো। টেকা? কত লাগবো বেটা? 3-4 হাজার, না আরো বেশি? না আব্বা, 3-4 হাজার অইলেউ অইবো। টেকা লাগবো না নি রে বাবা। ধরো। অগুন রাখো, অগুন রাখো। Thank you আব্বা। এ রে, হ্যাঁ? হুরুতাইন্তরে অত টেকা দেওয়া ঠিক না। তুই কিতা বুঝবে বেটা, আমি কুন্তা বুঝি না, হ্যাঁ? আমার একটা ফুয়া আর একটা ফুড়ি, ইতায় টেকা উড়াইতে আছে, তে কে কি উড়াইতো কছ চাই? একদিন বুঝবে। আও, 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 এমনি দিন কইছে। জীবন মানেই তো যন্ত্রণা, বেঁচে থেকে বোধহয় শেষ হবে না। এই, না, খাড়া অইছে। দইগে তো খাইয়া খালি দিন দিন ফুররার, ফাটার এখান খালি লাউটা চক্কর দিরা। গাঁওত যে কুন ঘটনা ঘটের, ইখান তুমরা জানো নি? না বা মনাই ভাই, কিচ্ছু তো জানি না, কিতা অইছে, গাঁওত কিতা ঘটে? ইতা জানতায় নায় রে বউ, ইতা জানতায় নায়। এর মাঝে খালি উঠিয়া কইবা, "আমরা যুব সমাজ, আমরা যুব সমাজ কমিটি করছি, আমরা মানুষর সেবা কররাম।" হে, হে রে, অউ যে গতকাইল রাইত যে বাজারর যে দারোয়ানরে, চকিদাররে যে ডাকাইত দুইটা যে মারলো, হে তো তার বিচারও পাইলো না। হে গেল জমিদারর গেছে, জমিদারেও চাইরা তার গেছে পয়সা খাইল। ও বা মনাই ভাই, তে তো ই বিষয়টা বড় জাগাত গেছে গিবা, তখন আমরা কিতা করতাম? জমিদারে যেটা করতা পারবা, ইটা আমরা পারমু নি? কে কইছে পারতা না তুমি তাইন? কে কইছে পারতা না রে? জমিদার এমন এক মানুষ, জমিদারর যদি দুইও তুতা দি যদি কেউ চাইন মাতাইতা, তাইলে টেবুলর তলেদি আগে পাতি পাতি ইতো, এর বাদে জমিদারে দুই দুখান কথা কই, বুঝছো? খালি মাতরাম না চিন্তা চিন্তা করিয়া, চাইরাম না জমিদারর দুশমন বনতাম, নাইলে দেখিলায় নে মনাইর কেরামত। মনাই ভাই, সব জাগাত আতাআতি করিও না, বাদে নু গুম অই যাইবায়, কইতে পারবায় নি। অতার লাগিউ রে ভাই মাতরাম না, বুঝছস নি? গাঁওত যে বাটে অন্যায় অত্যাচার চলের, মনে হয় মাতিল্লা অনে, মাতরা মুখ মনাইর ইখান সবে জানইন। খালি চিন্তা কররাম, আল্লায় এখনো বাচ্চা কাচ্চা দিছইন না। যদি দুই একটা বাচ্চার মালিক অইতাম, আল্লায় যদি আশা আন্দা ফুরাইলতা, তাইলে দেখলায় অনে মনাই মরিয়া শহীদ। ও বা, তুমার কথা বিশ্বাস করছি, তুমি যে মরিয়া শহীদ অইবায়। কিতা বে, আঙ্গুল মারে না কিতা? তুই আমারে আঙ্গুল মারে না কিতা? আমার তো কিতা অন্তে কি আবার আছে? ও বা, একটা জিনিস বুঝলাম না। তুমারে কটা দিন থাকি চাইয়া লাগে, ওখানে মুখি কেন করে চিয়াটা অই গেছে, খালা মেনকুন দারে। কুনু ফেসও চাইছো না, ফেস চাইয়া থাকো, ভাতিজারে কও, নির্ভয়ে, কুনু সমস্যা নাই বা। বাবা রে, বড় এক ঝামেলার মাঝে পড়ছি। ঝামেলা? কিতা বা চাচা, কিতা ঝামেলা অইছে? কুনু ঝামেলা থাকলে কও চাচা আমরারে, আমরা তো আছি বা। বাবা রে, জমিদারে আমার জাগার কাগজ খান আটকাইয়া রাখিলিছইন। অখন দৌড়াদৌড়ি কররাম, বুঝছো নি, আমার কাগজ খান দিরা না। ওবা, জমিদারে তুমার জাগার কাগজ ইখান নিলা কিলান, অখান তো আগে আমারে বুঝাইয়া কও। আমি রে বাবা বিপদো পড়িয়া নানি, তান গেছ থাকি 20,000 টেকা খরচ আনছিলাম আমার জাগার কাগজ দিয়া। উঠিয়া কইছিলাম, "ভাই, টেকা যেদিন দিলাইমু আমার কাগজ নিমুগি।" অখন তান 20,000 টেকা নানি আমি লইয়া গেছি। অখন টেকা রাখইন না, কইন ইতা বুলে বউত মাত আছে, আমার কাগজও দেইন না। বালাটায় লাগাল পাইছে বা। কাগজ উগজ পাইবায় নি, আমি তো বুঝরাম না, আমার বুঝে ধরের না। ইলা মাতলে অইবো নি, যে কাগজ জমিদার সাবর গেছে নানি, অউ কাগজর জাগা আমি আমজাদ ভাইর গেছে বেচিলাইছি, তানরে অখন রেজিস্টারি করিয়া দিতাম, আমারে চাপ দিছইন, অখন তাইন দিরা না, অতা মাতলে অইবো নি, আর মানমু তানরতা? বা হুনো, তুমি নানি কুমিরর গাড়াত গিয়া হামাই গেছো। তুমি জমিদারর ফেসকিত হামাই গেছো, অখন জমিদারে কিন্তু এমনে এমনে দিতো নায়। তুমি দরকার লাগলে আস্তা গাঁও দলা করো। জমিদারে কিন্তু অনেক অন্যায় অত্যাচার করা গাঁওর মানষর লগে। ও জমিদার ই এলাকাত থাকতা একলা, নাইলে আমরা থাকতাম। বুঝছো? তুমি আস্তা গাঁওর মানুষ দলা করো, গাঁওর মানুষ লইয়া বও, দেখো কুন জাগাত গিয়া শেষ অয়। একটা সিদ্ধান্ত লও। ও মনাই ভাই, ইলাখান মাতিও না রে বা, কে কমনেদি হুনবো আর কুন বেরাজে লাগবো। ওই, ওই, বাইরে বাইরে বেটার 20,000 টেকা দিয়া কাগজটা আদায় করিলাও রে বা। ওই রে বাবা, অকল ইনোর মাঝে কটাই ভাইও সাক্ষী আছইন, তান সামনে আমি 20,000 টেকা আনছি, বুঝছো নি? আমি আমজাদ মিয়ারেও দলা করমু, জমিদার সাবরেও আনাইমু, তুমাতানরেও যেন পাই রে বাবা। আচ্ছা, ইটা কুনু সমস্যা নায়, হুনো, ডরাইও না। সাহস রাখিও, সাহসর লক্ষ্মী, বুঝছো নি? যেন যেটা লাগে আমরারে কইও, আমরারে পাইবায়। কুনু সমস্যা নাই, যাও। না, বুঝছি তো, অখন নানি আমজাদ মিয়া আমারে যে চাপ দিছইন, তান বাড়িত গেছিলাম, আমারে বেইজ্জত করি দিছইন আমজাদ মিয়া, কইরা কিতা তাইন জানইন না, তান জাগা অতি সত্বর আমি রেজিস্ট্রি করি। আচ্ছা, বুঝছি, তুমি এলাকার মানুষ লইয়া বইলে তো একটা সমাধান অইবো, আনিবা। যাও, যাও। যাই রে, হুই তার জানে কুনতা জানেন না রে বাবা। তোমরা কই যাইতা? আমরা তো ওদিকে যাইমু গিয়া। কুনু কাম কাজ নাই? না, কুনু কাম কাজ নাই। বেকার নি? ওই তো, কাকাইরা আছে। কাকাইরা, তে এক কাম করো, আমার লগে চলো। আমার লগে চলো, এক কাম করি আইবা না, চলো। তো চলো, দরকার যাই। দরকার আছে। আচ্ছা।